హాయ్ ఫ్రెండ్స్, ఈరోజు మీ ముందరకు ఒక మంచి సెకండ్ హ్యాండ్ ట్రాక్టర్ ప్లస్ ట్రాలీ తీసుకురావడం జరిగింది. దాని గురించి తెలుసుకునే ముందర మీరు కూడా మీ యొక్క వాహనాలను మన ఛానల్లో కనుక ప్రకటించాలంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కు ఫోటోలు లేదా వీడియోలు సెండ్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకొని గంట సింబల్ యాక్టివేట్ చేయండి ఫ్రెండ్స్. ఇక ఫోటోలో చూస్తున్న ట్రాక్టర్ వచ్చేసి సోనాలికా DI 740 బండి. దీని యొక్క హెచ్పి వచ్చేసి 42 HP. ఇది 2009 సంవత్సరానికి చెందిన బండి కండిషన్లో చాలా బాగుందని ఓనర్ మనకు తెలిపారు. ఇంజన్, గేర్ బాక్స్ కూడా మంచి కండిషన్లో ఉన్నాయంట. ఇక టైర్స్ విషయానికి వస్తే టైర్స్ కూడా బాగానే ఉన్నాయి ఫ్రెండ్స్. ఇక ట్రాలీ విషయానికి వస్తే ట్రాలీ కూడా మంచి కండిషన్లో ఉంది. ఇది 2018 సంవత్సరానికి చెందిన ట్రాలీ. ఇక టైర్స్ కూడా బాగానే ఉన్నాయి ఫ్రెండ్స్. ఈ బండి యొక్క పేపర్స్ అన్నీ క్లియర్గా ఉన్నాయని ఓనర్ మనకు తెలిపారు. ఈ బండి యొక్క లొకేషన్ వచ్చేసి గుంటూరు డిస్టిక్ కాట్రాబాద్లో అయితే అందుబాటులో ఉంది. మీరు ఎవరన్నా కొనాలన్న ఆసక్తి ఉంటే ఓనర్ను సంప్రదించండి. ఓనర్ యొక్క నెంబర్ కింద డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది. ఓనర్ వచ్చేసి దీని ధరను 3,20,000గా నిర్ణయించారు. ఆసక్తి ఉన్న వాళ్ళు సంప్రదించండి. ఫ్రెండ్స్, చివరిగా ఒక చిన్న మాట, మన ఛానల్లో ఏ ట్రాక్టర్ను కొనాలంటే దాని దగ్గరికి వెళ్ళి పరిశీలించాకే కొనుక్కోండి. ముందుగా ఎలాంటి అడ్వాన్సులు చెల్లించకండి, మోసపోకండి. మన వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు.